빨간불은 조금 따뜻한 느낌을 주고요. 파란불은 좀 신비로운 느낌을 주는 것 같습니다. 안녕하세요. 사진 IT 크리에이터 샤유분방입니다. 난방기구를 돌리게 되니까 자연스레 습도가 낮아지게 되죠. 이런 시즌에 필요한 게 이런 가습기라고 생각이 드는데요. 이번 영상에서는 불멍 디퓨저 가습기 소개드려 보려고 합니다. 비즈모아라는 업체에서 나온 제품이고요. 별도로 디퓨저 오일을 넣어서 사용도 할 수 있다고 해요. 네, 제품 스펙 말씀드리도록 하겠습니다. 모델명은 BZ-GB350이고요. 전격 입력은 OVEA, 전격 출력은 6.5W, 사이즈는 220에 120, 90mm입니다. 물통 용량은 350ml이고요. 타이머 시간은 60분, 180분, 360분입니다. 네, 구성품 간단합니다. USB A to C 타입 케이블 들어있고요. 간단한 매뉴얼 들어있고 이렇게 본품으로 구성이 되어 있습니다. 별도의 필터로 작동되는 가습기는 아니고요. 실제로 한번 사용을 하면서 모습 보여드리도록 하겠습니다. 유선으로 사용하는 가습기인데 전원을 OVEA 이상으로 잡아주셔야 됩니다. 아무래도 이 불멍 가습기를 사용하는데 드는 LED나 이런 데서 OV로는 감당이 안 되기 때문이라고 생각하시면 될 것 같아요. 컴퓨터의 일반적인 OV 전원으로는 사용이 안 됩니다. 네, 후면부에 C타입 포트에 전원 공급하고 있는 거 보여드렸고요. 상단부를 보시면 조명이 들어있는 걸 확인할 수가 있고요. 전면부를 보시면 두 개의 버튼과 하나의 표시등으로 구성이 되어 있습니다. 이 제품 같은 경우에는 이렇게 상단부를 제거를 하고 사용을 할 수가 있게 되어 있는데요. 좀 불편한 부분 말씀드리면 이 케이스를 드러낼 때 조금 잘 안 빠져서 아랫부분을 잡고 빼야 된다는 부분이에요. 350ml의 가습기인데요. 사이즈에 비해서 물이 많이 들어가는 편은 아니지만 간단히 이 상단부에 컵으로 물을 급수해 준다던가 이런 식으로 사용이 가능하기 때문에 물이 부족하거나 이런 거에 대해서는 걱정하지 않으셔도 될 것 같습니다. 네, 지금 전원을 공급해 줬고요. 한번 사용해 보도록 하겠습니다. 원래는 이제 케이스를 씌우고 사용을 해야 되는데 지금은 테스트로 보여드리는 거니까요. 이렇게 누르면 조명이 켜지고요. 한 번 더 누르면 파란색 조명으로 변경이 됩니다. 그리고 오른쪽 버튼은 타이머 버튼인데요. 누르게 되면 지금 바로 시작이 되는 걸 확인할 수가 있죠. 네, 길게 누르면 종료가 되어 있습니다. 네, 그럼 한번 장착을 하고 제대로 한번 보여드리도록 하겠습니다. 이런 식으로 장착을 해주면 되겠고요. 이 버튼이 타이머 겸 작동 버튼이라고 보시면 될 것 같아요. 버튼을 누를 때마다 파란불, 초록불, 빨간불로 변경이 되는데요. 이건 이제 타이머입니다. 파란불은 60분, 초록불은 180분, 빨간불은 360분으로 작동이 되는 거예요. 단계를 조정한다던가 이런 건 없고요. 작동이 되고 있는 모습을 확인할 수가 있는데 조명을 좀 끄고 한번 또 보여드리도록 하겠습니다. 네, 확실히 조명을 끄니까 조금 더 캠핑 분위기가 나는 것 같고요. 불멍 가습기라고 하는데 저도 지금 처음 사용을 해보고 있습니다. 불멍 가습기 외에도 물멍 가습기라고 있더라고요. 조명 같은 경우에 빨간색으로 되어 있는데요. 한 번 더 누르면 파란색 조명으로 변경이 되고 길게 누르면 조명이 꺼지도록 설계가 되어 있습니다. 조명을 끄면 그냥 일반적인 가습기의 모습을 하고 있는데요. 조명을 이렇게 켜면 캠핑 불멍 가습기가 완성이 되네요. 그럼 소음 한번 측정을 해보도록 하겠습니다. 네, 소음은 32에서 33dB 정도 나오고 있습니다. 네, 이 정도면은 그렇게 소음이 크다고는 볼 수가 없는데 잘 때 침대 옆에 놓는다기보다는 조금 먼 거리에 놓으면은 잠들 때는 충분히 사용이 가능할 것 같아요. 빨간불은 조금 따뜻한 느낌을 주고요. 파란불은 좀 신비로운 느낌을 주는 것 같습니다. 그런데 이제 겨울에 주로 가습기를 사용을 하게 되는데 물론 여기선 차가운 물이 분무가 되고는 있지만 따뜻한 느낌을 주면 좋잖아요. 그런 의미에서 괜찮은 제품이라고 생각이 듭니다. 네, 실제로 불 위에 손을 올려놓은 것 같은 그런 느낌도 드는데요. 약간 아쉬운 부분이라면 지금 시간당 분사가 얼마나 되는지 이런 거에 대해서는 별도 나와 있지가 않습니다. 이 정도면은 사이즈에 비해서 분사력은 그렇게 센 편은 아니라고 생각이 들고요. 네, 집 전체의 공간을 가습한다는 느낌보다는 컴퓨터 책상 앞에 놓고 사용을 할 수 있는 사무실용, 데스크용 가습기가 아닌가 싶습니다. 네, 그럼 이번 영상은 여기서 마치도록 하겠습니다. 보시고 도움이 되셨다면 구독과 좋아요 부탁드리도록 하겠습니다. 자유분방이었습니다. 감사합니다.